선생님 안녕하세요. 예, 안녕하세요. 네. 인사들 좀 하시죠. 안녕하세요. 안녕하세요. 예. 네. 우리가 사주학에서 제일 기초로 배웠던 게 뭐죠? 천간지지. 천간지지? 네. 맞아요. 천간지지 전에 음양 먼저 배우지 네, 않았나? 맞습니다. 음양입니다. 그 기초가 음양서부터 태극, 네. 우주의 태극, 그 다음에 음과 양, 그 다음에 오행, 나무와 불과 흙과 쇠와 물, 그 다음에 천간지지를 배운 거죠. 네. 맞죠? 예. 자, 천지가 창조됐을 때 네. 어두웠을까요? 밝았을까요? 어두웠을 어두웠을 것 같아요. 아, 어두웠기 때문에 지금 이렇게 전기 형광등도 필요한 거죠? 네. 네. 그래서 발명이 된 거죠? 네. 네. 오, 그래서 에디슨님이 발명도 하고, 네. 그래서 우리가 왜 그러죠? 양이라고 그러지 양음이라고 안 하죠. 네. 네. 그래서 처음에 음기운이 먼저 네. 발생이 되고 네. 양기운이 발생이 되면서 양의 조화로 인해서 오행이라는 게 나오고, 그렇죠? 그렇게 됐다는 얘기예요. 그래서 오늘은 간단하게 음기운과 양기운에 대해서 조금 얘기를 하고 싶어요. 네. 그래서 우리가 음양, 양음, 음양이라고 한단 말이야. 그렇죠? 네. 음과 양. 그렇죠? 네. 음양의 조화, 양음의 조화 이렇게 안 한다는 얘기죠. 네. 우리 몸이 누구한테 태어났죠? 응? 어머니죠, 어머니. 어머니. 네. 어머니는 음기운이에요, 양기운이에요? 음기운입니다. 아, 그래서 음양이라는 거야. 그래서 원래 여자가 더 독해요, 남자가 더 독해요. 여자가. 그래서 원래는 여자의 음기운이 네. 남자의 양기운을 이겨요. 그렇죠? 네. 그래서 그 음기운의 위력을 여러분들은 많이 느끼실 거예요. 뉴스를 보면서도 아시죠? 이 표현 안 해도. 그래서 여자의 몸에서 남자가 탄생을 한다 이거야. 즉 음기에서 양기운이 탄생이 된다는 거죠. 네. 그리고 좀 대체적으로 볼 때 질긴 근성이 음기운이 강해요, 양기운이 강해요. 음기운입니다. 그래서 우리가 을목일간들 주의 깊게 보라고 한 거죠? 네. 네. 맞아요. 그래서 그럼 호윤 선생님 네. 대체적으로 네. 수명이 여자가 더 길어요, 남자가 더 길어요? 여자가 깁니다. 아, 그게 음기운의 강인함이야. 생명력. 네. 그래서 이렇게 보면은 정 선생님은 젊어서 그런지 모르겠는데 혹시 음기운이 더 무서울까요? 양기운이 더 무서울까? 음기운이 왜요? 뭔가 날렵하고 예민하고 음. 뭔가 송곳처럼 뾰족한 느낌. 좋았어. 근데 날렵하고는 양기운 쪽이죠? 날렵한 거는. 아, 그래. 깊숙이 생각해갖고 내가 저거를 죽여버릴 거야. 내가 저거 복수할 거야. 그렇죠. 이런 게 음기운의 무서움이거든. 뒤끝. 왜? 그래서 우리가 여자가 한을 보면 온유월에 서리가 난다는 거야. 정 선생님도 앞으로 앞날이 창창하잖아. 네. 조심할 것들이 있어요. 아셨죠? 꼭 상의하세요. 그래서 여자가 남자보다 수명이 더 긴 이유도 있고, 그래서 원래 원초적으로 남자의 어떤 기질이나 성향, 몸이 여자의 기질이나 성향을 이길 수 없어요. 네. 특히 정신적으로는 여자의 감성, EQ 이런 부분이 상당히 발달이 되어 있기 때문에 결혼해보신 분들은 아시잖아. 남자가 얼마나 어린애 같은지. 그렇죠? 그래서 엄마들이 결혼하고서는 더 강해지는 거죠? 네. 특히 또 아줌마는 강하다 네. 하잖아. 그래서 혹시
정 선생님, 네. 그 귀신 그러면 여자겠어, 남자겠어? 여자입니다. 거의 여자 귀신도 여자 귀신이지. 네. 그 중에서 제일 무서운 게 천영이죠. 처녀 귀신. 오, 박수 한번 쳐드려. 오. 대단한 귀신 연구가시네. 그렇지? 그래서 용기가 이렇게 강한 거야. 그런 것들이 다 맥락이 있네요. 그냥 하는 게 아니고. 그러니까 지금 오늘 제가 네. 간단히 음양에 대해서 네. 공부하고 가자는 네. 게, 그래서 음기운이 강화되는 거야. 그렇지? 네. 그래서 마지막으로 이 표현 하나 해볼게요. 실제로 있었던 일들이야. 뭐냐? 아이고, 교통사고 심하게 나가지고 애기가 튀어나간 거야. 튕겨져서. 그러고서 옆에 차 깔린 거야, 이렇게. 이 큰일, 애가 다 죽어갈 거 아니야. 3살 배기 애가. 엄마가 나와가지고서 차를 들더래. 초능력, 순간 초능력. 잠재적인 힘이죠? 네. 잠재력. 네. 네. 인간의 잠재력. 네. 뇌의 그 기운은 아직도 연구를 못했거든. 네. 다 알아낼 수가 없다. 들어버린 거야, 차를. 이게 음기운의 유력이에요. 모성애가, 음기운의 모성애가 이렇게 강력한 거야. 네. 그래서 앞으로 여러분들 사주팔자를 이렇게 봤을 때 음기운 강한 것들, 이렇게 상황들, 그쵸? 이런 거 보셔야 되고, 또 관상을 이렇게 봤을 때도, 이 사람이 음기운이 강하다, 양기운이 강하다를 나눌 수 있다면 그 사람은 관상으로 훌륭하게 보는 거예요. 그 정도만 돼도. 아시겠죠? 네. 네, 그래서 우리 뭐 예를 하나 해볼까? 지금 정 선생님이 볼 때는 청빈님이 음기운이 강해 보이세요? 양기운이 강해 보세요? 그냥 얼굴 응. 그냥 양기운 느낌. 그치? 양기운. 청빈님의 단점이 그거야. 양기운이 강해서 마음이 여려. 그 양보를 많이 하고. 네. 음. 네. 맞아요. 도끼가 없어, 도끼가. 음. 그 청빈님은 남하고 싸우는 걸 제일 싫어하신대. 그래서 다툼이 될 것 같으면 그냥 말 안 하고 피해버리신대. 맞아요. 이해되셨죠? 네. 자, 오늘 음양 그 정도 네네. 하시고 수업하자고요. 네, 감사합니다. 네.